ఇది బీబీసీ ప్రపంచం. నేను గౌతమి ఖాన్. ముందుగా హెడ్లైన్స్. ఆదివారం అర్ధరాత్రి సమయంలో ఆఫ్ఘనిస్తాన్ను కుదిపేసిన భారీ భూకంపం. 800కు పైగా మరణాలు, వందల మంది శిథిలాల కింద చిక్కుకొని ఉండొచ్చన్న అధికారులు. చైనాలో జరిగిన ఎస్సీఓ సదస్సులో పుతిన్, మోదీ సహా 20 మంది దేశాధినేతలు. ట్రంప్ విధించిన భారీ టారిఫ్ల నేపథ్యంలో ఈ భేటీ నుంచి భారత్ ఏం ఆశించొచ్చు? ఇజ్రాయెల్ తాజా దాడుల్లో 88 మంది పాలస్తీనీలు ప్రాణాలు కోల్పోయారన్న గాజా ఆరోగ్య శాఖ. హమాస్ ప్రతినిధి అబూ ఒబైదాను హతమార్చామన్న ఇజ్రాయెల్ ప్రకటనపై స్పందించని హమాస్. తేనెటీగల కోసం సూపర్ ఫుడ్ తయారు చేస్తున్న పరిశోధకులు. ఇది మనుషుల ఆహార భద్రతకు కీలకమంటున్న నిపుణులు. ఆఫ్ఘనిస్తాన్ను ఆదివారం అర్ధరాత్రి ఓ భారీ భూకంపం కుదిపేసింది. భూకంపం సృష్టించిన విధ్వంసంలో 800 మందికి పైగా ప్రజలు ప్రాణాలు కోల్పోగా వేల మంది గాయాల పాలయ్యారు. పూర్తి వివరాలు ఇవాల్టి టాప్ స్టోరీలో చూద్దాం. తూర్పు కునార్ ప్రావిన్స్లో సంభవించిన ఈ భూకంపం తీవ్రత రిక్టర్ స్కేల్పై 6గా నమోదైంది. మృతుల సంఖ్య 800 మందికి పైనే ఉందని తాలిబాన్ ప్రభుత్వం తెలిపింది. 2500 మందికి పైగా గాయపడ్డారు. భూకంపానికి కేంద్రంగా ఉన్న జలాలాబాద్ పాకిస్తాన్ సరిహద్దులకు దగ్గరగా ఉండే పర్వత ప్రాంతాల్లో ఉంటుంది. దీంతో సహాయ చర్యలు ఇబ్బందికరంగా మారాయి. కేవలం 8 కిలోమీటర్ల లోతులో ఈ భూకంపం సంభవించడం వల్ల విధ్వంసం చాలా తీవ్ర స్థాయిలో జరిగింది. కొన్ని ప్రాంతాలు పూర్తిగా నేలమట్టం కాగా మరికొన్ని ప్రాంతాలు తీవ్రంగా దెబ్బతిన్నాయని అధికారులు చెబుతున్నారు. అంతర్జాతీయ సహాయ సంస్థలు వెంటనే స్పందించాలని తాలిబాన్ ప్రభుత్వం విజ్ఞప్తి చేసింది. మారుమూల ప్రాంతాల్లో చిక్కుకున్న ప్రజలు తమకు సాయం అందడం లేదంటూ ఆవేదన వ్యక్తం చేస్తున్నారు. ఇది నూర్గుల్ జిల్లా అజీజాబాద్ గ్రామంలోని మజార్ దారా. ఈ గ్రామం దాదాపు పూర్తిగా నీలమట్టమైంది. భూకంపం అర్ధరాత్రి సమయంలో వచ్చింది. చాలా మంది చిన్నారులు, వృద్ధులు, యువకులు అందరూ శిథిలాల కిందే చిక్కుకుపోయారు. మాకిప్పుడు చాలా సాయం అవసరం. శిథిలాల కింద సజీవ సమాధి అయిపోయిన వారిని బయటకు తీసేందుకు మాకు ప్రజల సాయం కావాలి. మా కుటుంబాల్లోని మహిళలు, పిల్లలు అందరూ ఈ రాళ్ల మధ్య ఇరుక్కొని ప్రాణాలు కోల్పోయారు. ఆఫ్ఘనిస్తాన్కు భూకంపాలు కొత్త కాదు. రాజధాని కాబూల్ నుంచి బీబీసీ ప్రతినిధి యోగతలమయ్యే అందిస్తున్న కథనం. ప్రస్తుతం నేను కాబూల్లో ఉన్నాను. నిన్న సరిగ్గా అర్ధరాత్రి సమయంలో వచ్చిన భూకంపానికి మేము ఉలిక్కిపడి లేచాం. భూ ప్రకంపనలు కొన్ని సెకండ్ల పాటు కొనసాగాయి. భూకంపం ధాటికి విధ్వంసం భారీ స్థాయిలో జరిగింది. కొన్ని గ్రామాలు పూర్తిగా ధ్వంసమయ్యాయని, చాలామంది ప్రజలు అక్కడి శిథిలాల కింద చిక్కుకుని ఉండొచ్చని తాలిబాన్ ప్రభుత్వం చెబుతోంది. భూకంపం దాటికి అతలాకుతలమైనదంతా పర్వత ప్రాంతం. పరిస్థితులు అనుకూలంగా ఉన్నప్పుడు కూడా అక్కడికి చేరుకోవడం చాలా కష్టం. దాంతో సహాయ కార్యక్రమాలకు కూడా చాలా అడ్డంకులు ఎదురవుతాయి. భూకంప కేంద్రానికి వెళ్లగలిగే రోడ్డు మార్గాల్లో అవరోధాలు ఏర్పడ్డాయి. తాలిబాన్ ప్రభుత్వం హెలికాప్టర్ల ద్వారా భూకంప ప్రభావిత ప్రాంతాల్లోని ప్రజలను రక్షించేందుకు ప్రయత్నాలు చేస్తోందని తెలుస్తుంది. ఇదంతా పర్వత ప్రాంతం కావడంతో సహాయ కార్యక్రమాలు చాలా నెమ్మదిగా జరుగుతున్నాయి. దానికి తోడు భూకంపం సంభవించింది అర్ధరాత్రి సమయం. ఈ రోజు ఉదయం వరకు కూడా చాలాసార్లు భూ ప్రకంపనలు సంభవించాయి. మరో అప్డేట్ చూద్దాం. చైనాలో జరుగుతున్న ఎస్సీఓ సదస్సులో ప్రస్తుత ప్రపంచ క్రమంలో నెలకొన్న బెదిరింపు ధోరణులపై మండిపడ్డారు చైనా అధ్యక్షుడు షీ జిన్పింగ్. చైనాలోని తియాన్జిన్ నగరంలో జరుగుతున్న షాంఘై కోఆపరేషన్ ఆర్గనైజేషన్ సదస్సులో రష్యా ప్రెసిడెంట్ వ్లాదిమిర్ పుతిన్, భారత ప్రధాని నరేంద్ర మోదీ సహా 20 మంది దేశాధినేతలు పాల్గొన్నారు. కోల్డ్ వార్ మెంటాలిటీని వ్యతిరేకించాలని షీ జిన్పింగ్ సదస్సుకు హాజరైన నేతలకు పిలుపునిచ్చారు. రష్యా నుంచి చమురు కొనుగోలుకు ప్రతీకారంగా అమెరికా భారత్పై దిగుమతి సుంకాలను భారీగా పెంచడాన్ని దృష్టిలో పెట్టుకుని ఆయన ఈ వ్యాఖ్యలు చేసినట్టు కనిపించింది. ప్రస్తుత ప్రపంచంలో మార్పులు, సంక్షోభాలు కలగలిసిపోయాయి. భద్రత, అభివృద్ధి అంశాలపై సభ్యదేశాలు మరింత కఠిన సవాళ్లు ఎదుర్కొంటున్నాయి. ఈ సదస్సును అవకాశంగా తీసుకుని అన్ని పక్షాలతో కలిసి పనిచేసేందుకు చైనా సిద్ధంగా ఉంది. తద్వారా ఎస్సీఓ ఉన్నత దశకు, అత్యున్నత అభివృద్ధి స్థాయికి, ఉన్నత ప్రమాణాలు గల సహకారానికి వేదిక అవుతుంది. ఆ తర్వాత సదస్సులో ప్రసంగించిన రష్యా ప్రెసిడెంట్ వ్లాదిమిర్ పుతిన్ యుక్రెయిన్పై యుద్ధాన్ని సమర్థించుకోవడమే కాకుండా పాశ్చాత్య దేశాలను నిందించారు. భారత ప్రధాని నరేంద్ర మోదీతో ఆయన ద్వైపాక్షిక చర్చలు కూడా జరిపారు. ఈ సంక్షోభానికి రెండో కారణం యుక్రెయిన్ను నేటోలో చేర్చుకోవడానికి పశ్చిమ దేశాలు ఎడతెగకుండా చేస్తున్న ప్రయత్నాలు.
దీంతో రష్యా భద్రతకు ప్రత్యక్ష ప్రమాదం ఉంటుందని మేము ఎప్పటి నుంచో ఎన్నోసార్లు చెబుతూ వస్తున్నాం. ఇటీవల అలాస్కాలో జరిగిన అమెరికా రష్యా సదస్సులో యుక్రెయిన్లో శాంతిని నెలకొల్పే దిశలో ముందుకు సాగాలనే అవగాహనకు వచ్చాం. భారత ప్రధాని నరేంద్ర మోదీ కూడా పశ్చిమ దేశాలపై, ముఖ్యంగా అమెరికాపై మండిపడ్డారు. ప్రతి దేశానికి అభివృద్ధి చెందగల అవకాశాలుండే నిజమైన బహుళ ప్రపంచం కావాలంటూ ఆయన ఆశాభావం వ్యక్తం చేశారు. ग्लोबल साउथ की आकांक्षाओं को आउटडेटेड फ्रेमवर्क में कैद रखना भावी पीढ़ियों के प्रति घोर अन्याय है। नई पीढ़ी के बहुरंगी सपनों को हम पुराने जमाने की ब्लैक एंड व्हाइट स्क्रीन पर नहीं दिखा सकते। स्क्रीन बदलनी ही होगी। एचसीओ मल्टीलेटरलिज्म और इंक्लूसिव वर्ल्ड ऑर्डर का मार्गदर्शक बन सकता है. అయితే ప్రస్తుత సందర్భంలో ఎస్సీఓ సదస్సు ప్రాధాన్యం ఏంటి? మోదీ, జిన్పింగ్, పుతిన్ భేటీని ప్రపంచం ఎందుకంత ఆసక్తిగా గమనిస్తోంది? తియాన్జిన్ నుంచి సీనియర్ జర్నలిస్ట్ ఉమాశంకర్ సింగ్ అందించిన విశ్లేషణ ఇప్పుడు చూద్దాం. చైనాలోని తియాన్జిన్ నగరంలో జరిగిన ఎస్సీఓ సదస్సు ప్రపంచవ్యాప్తంగా ఆసక్తిని రేకెత్తించింది. ప్రపంచంలో 2 యుద్ధాలు జరుగుతున్న సందర్భంలో ఈ సదస్సు జరిగింది. మరోవైపు అమెరికా ప్రెసిడెంట్ డొనాల్డ్ ట్రంప్ టారిఫ్ యుద్ధం మొదలుపెట్టారు. దీని ప్రభావం గ్లోబల్ సౌత్ దేశాలపైనే ఎక్కువగా పడుతుంది. కాబట్టి గ్లోబల్ సౌత్ దేశాలు తమ ప్రయోజనాలను కాపాడుకోవడం కోసం పరస్పర ఆర్థిక సహకారం ద్వారా ఈ సంక్షోభాన్ని వీలైనంత తగ్గించే ప్రయత్నం చేస్తున్నాయి. ఈ సదస్సులో అందరి దృష్టిని ఎక్కువగా ఆకర్షించిన దృశ్యం భారత ప్రధాని నరేంద్ర మోదీ, రష్యా ప్రెసిడెంట్ వ్లాదిమిర్ పుతిన్, చైనా అధ్యక్షుడు షీ జిన్పింగ్ కలుసుకోవడం. ఎందుకంటే భారత్పై ట్రంప్ 50% సుంకాలు విధించారు. చైనా మెడపై సుంకాల కత్తి ఇంకా వేలాడుతూనే ఉంది. రష్యా నుంచి చమురును ఎక్కువగా కొనుగోలు చేస్తున్న చైనా భారత్లను అడ్డుకోవాలని అమెరికా ప్రయత్నిస్తోంది. ఈ పరిస్థితిలో ఈ 3 దేశాధినేతలు ఒక ఉమ్మడి వ్యూహాన్ని చేపట్టే అవకాశాలు కనిపిస్తున్నాయి. ఎస్సీఓ సదస్సుకు ముందు మోదీ, జిన్పింగ్ మధ్య ద్వైపాక్షిక సమావేశం జరిగింది. ఎస్సీఓ సదస్సు తర్వాత మోదీ, పుతిన్ మధ్య ద్వైపాక్షిక సమావేశం జరిగింది. ఈ సమావేశాల్లో ప్రస్తుత సవాళ్లను ఎదుర్కొంటూ కలిసి ముందుకు వెళ్లాలనే అంశంపై చర్చ జరిగింది. ఎస్సీఓ సదస్సులో ప్రసంగించిన మోదీ టెర్రరిజంపై ద్వంద్వ ప్రమాణాలు పనికిరావన్నారు. ప్రపంచవ్యాప్తంగా 70% పంటల్లో పరపరాగ సంపర్కం తేనెటీగల వల్లనే జరుగుతుంది. కానీ అవి ఉత్పత్తి చేసే తేనెనంతా మనం తీసుకోవడం ద్వారా వాటికి తగినంత ఆహారం దొరకకుండా చేస్తున్నాం. అయితే ఇప్పుడు ఆక్స్ఫర్డ్ యూనివర్సిటీ సైంటిస్టులు ఒక సూపర్ ఫుడ్ తయారు చేశారు. బీబీసీ ప్రతినిధి జార్జియానా రెనార్డ్ అందిస్తున్న కథనం. రాణి ఈగ ఇక్కడే ఎక్కడో ఉండాలి, కానీ మనం దాన్ని కనుక్కోగలమా లేదా అనేదే అసలు సమస్య. 15 సంవత్సరాలుగా తేనెటీగలను పెంచుతున్న నిక్ దక్షిణ వేల్స్ నగరంలో తేనె అమ్ముతున్నారు. కానీ ఆయన కష్టాల్లో పడ్డారు. ఆయన పెంచుతున్న తేనెటీగలు పోయినేడాది పెద్ద సంఖ్యలో చనిపోయాయి. ఇప్పటి వరకైతే నిజంగా జరిగిందేంటో మాకు తెలియదు. ఈ ఏడాది శీతాకాలంలో నా తేనె తుట్టెల్లో సుమారు 75% ఈగలు చనిపోయాయి. గూళ్లు ఆహారంతో నిండుగా ఉన్న తేనెటీగల సంఖ్య క్రమంగా తగ్గిపోయింది. జనవరి, ఫిబ్రవరి వరకు అవి బాగానే బతికాయి. ఆ తర్వాత అవి క్రమంగా అంతరించాయి. తేనెటీగలు తేనె తయారు చేయడానికి కావలసిన మకరందాన్ని పూలతోటలోని పుప్పొడి నుంచి సేకరిస్తాయి. శీతాకాలంలో అవి ఆ తేనెనే ఆహారంగా తీసుకుంటాయి. కానీ మనం తేనె తీసుకుంటాం కాబట్టి దాని బదులుగా పెంపకందారులు వాటికి చక్కెర, నీటిని ఆహారంగా ఇస్తారు. అయితే వారిస్తున్న ఆహారంలో కీలక పోషక పదార్థాలు ఉండడం లేదని శాస్త్రవేత్తలు అంటున్నారు. తేనెటీగలకు 15 ఏళ్ల పాటు వివిధ రకాల ఆహారం ఇచ్చిన తరువాత మొత్తానికి ఆ ముఖ్యమైన పోషక పదార్థం తయారీని శాస్త్రవేత్తలు కనుగొన్నారు. దాన్నే స్టెరాల్ అంటున్నారు. తేనెటీగల పెంపకందారులిచ్చే అదనపు ఆహారంలో మిస్ అవుతున్న పోషక పదార్థం ఇదే. ఆక్స్ఫర్డ్ విశ్వవిద్యాలయంలో జెనిఫర్ లాంటి శాస్త్రవేత్తలు తేనెటీగల కోసం రకరకాల ఆహారాన్ని అభివృద్ధి చేస్తున్నారు. మనుషుల్లా తేనెటీగలు కూడా ఆరోగ్యంగా ఉండడానికి వివిధ రకాల ఆహారం తినాలి. మేం తేనెటీగల కోసం కుక్కీల్లో వాడే పిండితో పాటు వేర్వేరు ప్రోటీన్లు, కొవ్వులు కలిపిన ఆహారం ఇచ్చి చూస్తున్నాం. వాటికి ఏది ఎక్కువ నచ్చుతుందో, ఏది మంచిదో తెలుసుకునే ప్రయత్నం చేస్తున్నాం.
వాటికి ఆరోగ్యకరమో కాదో తెలుసుకోవడానికి ప్రొఫెసర్ జెరాల్డీన్ రైట్ కొత్త ఆహారాన్ని ఇక్కడే తేనెటీగలపై పరీక్షించారు. స్టెరాల్తో కూడిన ఆహారం తీసుకున్న తేనెటీగలు ఆరోగ్యంగా ఉండడమే కాకుండా మామూలు కన్నా 15 రెట్లు ఎక్కువ గుడ్లు పెడుతున్నాయి. ఇలా అవి పెరిగి పెద్దవుతున్నాయి. ఈ ఆవిష్కరణ మన ఆహార భద్రతకు కూడా చాలా సాయం చేస్తుందని శాస్త్రవేత్తలు చెబుతున్నారు. ఎందుకంటే ప్రపంచవ్యాప్తంగా 70% పంటల్లో పరపరాగ సంపర్కం తేనెటీగలతోనే జరుగుతుంది. మేం చేసిన కృషి తేనెటీగల పరిశ్రమతో పాటు ఆహార భద్రత, ప్రపంచవ్యాప్తంగా సాగే పరపరాగ సంపర్కంలో కూడా పెనుమార్పులకు కారణమవుతోంది. ఈ ఆహారంతో పుప్పొడి ఎక్కువగా లేని సమయంలో కూడా తేనెటీగలు ఆహారానికి ఇబ్బంది పడవు. దీనివల్ల తేనెటీగల పెంపకదారులకు శీతాకాలంలో జరిగే నష్టం కూడా తగ్గుతుంది. ఇంకా పెద్ద ఎత్తున నిర్వహించాల్సి ఉంది. అయితే ఈ ఆహారం తేనెటీగలకు మంచి భవిష్యత్ ఇస్తుంది అని నిక్ ఆశిస్తున్నారు. ఇది ఇవాల్టి BBC ప్రపంచం. మరిన్ని విశేషాలతో మళ్ళీ కలుద్దాం. బాయ్.